బట్ ఏంటంటే ఇది యూజెస్ మీకు అందరికి తెలియకపోవచ్చు. సో నేను ఈ వీడియోలో దీని యూజెస్ చెప్తాను, స్కిప్ చేయకుండా లాస్ట్ వరకు చూడండి. కదా స్లోగా తిను. ఎలా ఉంది? బాగుందా? బాగుందా? అన్న సైడ్ చూడు. అన్న హాయ్ చెప్పు. హాయ్ చెప్పు అన్నకి. హాయ్. తినకూడదు. అన్న సైడ్ చూడు. అన్న సైడ్ చూడు. అన్న సైడ్ చూడు తల్లి. చిన్నగా తిను, ఫాస్ట్ తినదు. ఇట్లా అన్న ఉండదు. ఇంకోసారి హాయ్ చెప్పు. హాయ్ అన్న. దీన్ని ఇలా కూడా తినచ్చు. ఇట్లా పిండుకొని 2-3 ఇయర్స్ వాళ్ళు అయితే డైరెక్ట్ గా తినచ్చు. 1 ఇయర్ లోపు వాళ్ళు అయితే ఇలా పిండినప్పుడు దీంట్లో నుంచి కొంచెం రసం వస్తుంది. సో 1 ఇయర్ లోపు వాళ్ళకి ఇట్లా పిండి రసం వస్తుంది కదా. చూడండి, ఈ లోపు మా అమ్మాయి చెట్టు మొత్తం తినేలాగా ఉంది. వీడియో వచ్చేలేము. ఈ రసంలో తేనె కలుపుకొని యాడ్ చేసుకొని 1 ఇయర్ బిలో వాళ్ళకి ఇస్తే కోల్డ్ అండ్ కాఫ్ లేకుండా ఉంటుంది. సో డైలీ 1 అవర్ తిన్నారంటే మనకి కూడా పెద్దవాళ్ళకి డైజెషన్ ప్రాబ్లమ్స్ లేకుండా ఉంటాయి. సో ఇలా మనమైతే డైరెక్ట్గా తీసుకోవచ్చు. 1 ఇయర్ లోపు వాళ్ళకి ఇలా మనం ప్రొసీడ్ చేసిస్తాము. కిడ్నీలో రాళ్ళు ఉన్న వాళ్ళకైతే ఇది చాలా మంచిదండి, ఒకసారి ట్రై చేయండి. కానీ డైరెక్ట్గా తినలేని వాళ్ళు బజ్జీలాగా కూడా చేసుకోవచ్చు. సో బజ్జీలు చేసుకుంటే చాలా టేస్టీగా ఉంటుంది. ఇది చాలా మంచి స్మెల్ వస్తుందండి. చూడండి, నేను కట్ చేశాను కదా, దీన్ని వేసినా కానీ ఇది మొలుస్తుందండి. సో అందరి ఇళ్లలో ఉంటుంది, ఒకసారి ట్రై చేయండి. బెటర్. ఎంత క్యూరియాసిటీగా ఉందో, దీనికి చాలా ఇష్టం, డైలీ తింటది. సో ఈ అమ్మాయికి అయితే హెల్త్ ఇష్యూస్ ఇప్పటివరకు. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ.